코 뚫고 제대로 숨 쉬는 법. 턱을 묶어라. 밧줄로 꽁꽁 턱을 어떻게 묶어? 그러니까요. 턱을 이렇게 막으라는 거예요? 뭐 어떻게 막으라는 거지? 네. 턱을 어떻게 묶어야 될지 궁금하시죠? 네. 네. 바로 이거 하나면 됩니다. 저거 여자들 세수할 때 이렇게 머리 딱 이렇게 네, 머리 흘러내리지 기대는 말라고. 건데요? 네. 근데 이걸로 턱을 어떻게 묶죠? 실제로 지금 비염 때문에 코골이 수면 무호흡증으로 지금 10년째 고생 중인 분이 이 신정범 선생님이 가르쳐준 이 방법을 직접 체험을 하셨다고 합니다. 턱을 어떻게 묶는지 그리고 코골이와 수면 무호흡증에 정말 변화가 있는지 지금 확인해 보겠습니다. 네, 안녕하세요. 예, 앉으시고요. 수면에 이제 불편함이 있으셔서 병원에 오셨다고 하시는데 어떤 게 많이 불편하신지요? 제가 잠을 좀 이렇게 편하게 못 잔 지가 지금 꽤 됐거든요. 거의 한 10년 정도 그렇게 된 것 같아요. 비염이 좀 있어서 아, 그러시군요. 코를 좀 코가 많이 막히니까 이렇게 입을 벌리고 자기도 하고 그러다 보니까 입이 자꾸 말라서 또 깨서 그렇죠. 또 물도 한 모금 또 먹어야 되고 제 코 고는 소리에 제가 놀라서 깬 적도 있거든요. 그렇죠. 예. 진짜 잠 좀 못 자면 엄청 피곤해. 제일 피곤하죠. 비염이 있으시면 우리가 이제 코가 막히게 되고요. 그럼 숨을 쉬기 위해서 입을 벌릴 수밖에 없어요. 그러면 이제 입으로 호흡을 하는 구강 호흡을 하게 되고 입이 마르죠. 지금 말씀하신 것처럼. 그렇게 되다 보면 이제 우리 몸에 산소 공급이 제대로 안 되고 숨이 막혔으니까 그럼 자다가 자주 깨게 되고 혈압도 올라가고 심하면 이제 심장 질환, 뇌혈관 질환도 생길 수 있어요. 잠 못 자면 저게 또 막 혈관도 안 좋아지고 맞습니다. 막. 네, 악순환이죠. 아유 어떡해. 그래서 검사 통해서 본인 수면에 어떤 문제가 있는지 보고 그 이후에 또 그게 맞는 조치를 해보도록 하겠습니다. 저런 검사도 있군요. 아, 저 주무시게 하는구나. 와, 코 엄청 고시네. 어머야. 숨 안 쉬어요. 숨 안 쉬어. 숨 쉬세요. 아유야, 이제. 아유야. 저런다니까요, 진짜. 야, 너무 오래 안 쉬는 거 아니야, 숨을? 10초가 문제죠. 주무시면서 이제 처음 수면 검사를 하셨고요. 수면 중에 호흡이 잘 안 되는 부분이 있어요. 이렇게 이제 보시면 내가 잠을 자는 동안에 이제 코골이가 있고요. 한 16.8% 정도 있으세요. 그리고 호흡 곤란은 한 시간당 한 6.2회 정도 이렇게 있습니다. 매시간 6.2회나? 이런 경우에는 아주 간단한 방법이 있습니다. 이거 하나면 충분합니다. 간단한 방법이 있다고요? 뭘까? 이거 헤어밴드인데 이거로 해도 된다고요? 헤어밴드. 그게 바로 이 헤어밴드. 코 고시는 분들 잘 보면 입을 다물고 골지 않아요. 네. 되게 입을 벌리고 걸려. 맞아요. 맞아요. 이렇게. 그러면 아래턱이 후하방으로 떨어집니다. 아래쪽 뒤쪽. 그러면 혀 뒤에 공간이 좁아져요. 경우에 따라서 막혀서 숨을 못 쉬게 돼요. 맞아요. 예. 그래서 이걸 붙들어주면은 코도 적게 골고 호흡하기도 더 좋아지고 그러니까 수면의 질도 좋아진다. 이렇게 볼 수 있습니다. 아우 좋네. 이렇게 하면은 확실히 입 벌어지는 거는 막아줄 것 같아요. 선생님, 그러면 제가 3일 동안 선생님 믿고 이거 열심히 해보겠습니다. 야, 진짜 뭐 애기들 기발한 저렇게 아이디어다. 싸서 재우는데 애기들은. 근데 이거 쓰고서 자면은 입이 좀 이렇게 벌어질 것 같지는 않은데 느낌은? 아까는 호랑이였으면 지금은 호랑이 새끼. 조금 뒤척이긴 했는데 그래도 잘 잔 것 같아요, 평소보다.
아, 이거 하고 자니까 좀 푹 잔 것 같은 느낌이 들고 코도 좀 촉촉해진 것 같아요. 그리고 코막힘도 덜 하더라고요. 이제는 쇳소리만 좀 나네요. 골기는 고는데 그래 약간 좀 소리가 좀 작아진다 그죠? 그러니까 좀 숨소리가 편안해졌어요. 간만에 좀 잘 잔 느낌이에요. 아주 오래간만에 좀 수면을 좀 취했다랄까? 좀 효과가 있는 것 같아요. 아, 저 진짜 뭐 당장 해봐야 될 것 같은데요, 그러면? 코골이와 무호흡증으로 고통받던 장순녀 씨, 헤어밴드로 턱을 묶은 후에 수면을 취했는데 검사 결과는 어떻게 나왔는지 보여주세요. 자, 헤어밴드로 턱 묶기 전에 1시간에 기준 6.2회의 무호흡과 저호흡이 있었고 코골이 시간이 16.8%였는데 1시간 기준 2.4회로 무호흡, 저호흡이 줄었고요. 코골이 시간도 6.9%로 대폭 단축됐습니다. 야, 진짜 반상이 엄청 줄었네. 좋아졌어. 진짜 많이 줄었어요. 근데 이게 선생님 보니까 턱을 묶으면 그 호흡도 약간 안정적으로 지금 제가 볼 때 들렸었고 코골이도 이렇게 크게 줄긴 했는데 근데 아까 그분이 이야기는 수면 상태의 질이 굉장히 좋아졌다고 그러거든요. 이것 또한 좋아지게 되는 겁니까? 예, 우선은 이제 우리가 이 수면 검사를 해서 이제 코골이 수면 무호흡증을 평가하는 기준이 있는데요. 특히 이제 이 호흡 곤란의 개수가 중요합니다. 이게 10초 이상 숨을 안 쉬는 게 있을 때 그거 한 번을 이제 호흡 곤란으로 잡고요. 무호흡, 저호흡 이렇게 잡는데 그게 1시간 기준으로 5번 이상이면 이제 수면 무호흡증이 있다. 라고 얘기하고요. 뭐 예를 들어 30번 넘어가면 심하다라고 봅니다. 근데 이분은 이제 1시간에 한 6.2회 정도 되세요. 그게 되게 여성분이고 이래서 엄청나게 수면 무호흡이 심한 건 아니었어요. 근데 다만 이제 코골이는 좀 있는 그런 상태였습니다. 그래서 이 헤어밴드로 이분에서는 이제 코골이를 좀 잡을 수 있고 수면 무호흡도 이제 상당히 줄일 수 있고 그러다 보면 이제 훨씬 더 잠을 잘 자게 되겠죠. 예, 그런 변화가 생겼다고 볼 수 있습니다. 잘 때 턱 관절을 전 좀 집중을 하게 됐는데 턱을 벌리고 있다는 건 사실 관절을 계속 우리가 사용하고 있다고 볼 수도 있거든요. 근데 이게 어느 정도 좀 고정을 해주면 자는 동안에 그런 턱 관절에 대한 피로도를 좀 낮추니까 그런 부분이 도움이 될 수 있지 않을까 좀 생각이 듭니다. 이 헤어밴드를 가지고요, 우리 턱 아래에서부터 이렇게 이제 턱에 걸고 귀를 살짝 덮는 정도라면 각이 나오고요. 중요한 거는 턱날이 있죠. 턱날을 이제 요 밴드의 가운데 위치시키면 비교적 안정감이 있습니다. 해보시면 이렇게 아래턱이 좀 받쳐지는 느낌이 들고 옆에서 좀 조여드는 느낌도 들 겁니다. 어때요? 느낌은 어때요? 답답하지 않아요? 아니요, 안 답답하고 편하네. 뭔가 얼굴을 쫙 살짝 조여주는 느낌? 귀여워. 애기 같아. 애기 같아. 됐습니까? 아, 이거 별로 안 불편하네요. 네, 안 불편해요. 포근한 느낌, 그냥 포근해요. 아, 이만기 갑니다. 이만기. 안 돼, 자, 안 이만기 돼. 과연 맞을까요? 아유, 밴드가 찢어지는. 안 돼, 작은데 그는 이거 끊어지는 거 아니에요? 이게 맞습니까? 네, 근데 좀 큰 걸로 하셔야 될 것 같아요. 여자들이 헤어밴드 꽤 몇 개를 가지고 있을 거예요. 어떤 건 쫀쫀한 게 있고 어떤 건 좀 헐렁한 게 있는데 코가 막힐 거를 대비하면 너무 쫀쫀하면 안 될 것 같고 이것도 아마 어떤 게 적당할 거라는 그런 노하우가 있으실 것 같아요. 예, 뭐 약간 탄력 있는 이제 천이면 되니까 이제 왜 스타킹 같은 경우도 좀 도움이 되고 아니면 이제 면 티셔츠 안 쓰는 거 이렇게 잘라가지고 이렇게 이제 길게 해서 이렇게 묶으셔도 되겠죠. 예. 오늘 저녁에 집에 가면 저거 채운다네. 네.